స్టార్ట్. 2 మైక్రో కంట్రోలర్స్ ఉన్నాయి. ఒకటి అట్మెగా 2560 అండ్ అట్మెగా 8 ఒకదానిపైన ఒకటి మౌంట్ చేస్తుంటారు. అండ్ ఇక్కడ మనకి టోటల్ ప్రాక్సిమిటీ సెన్సర్స్ 8 ఉన్నాయి. ఈ సర్కిల్ పొజిషన్లో మొత్తం 8 కనిపిస్తాయి మనకి. అండ్ దీని కింద మనకి వైట్ లైన్ సెన్సార్స్ ఉంటాయి. దీన్ని ఫ్లిప్ చేసి చూసాము అంటే బ్యాక్ సైడ్ 3 కనిపిస్తాయి. ఓకే. వైట్ లైన్ ఫాలో అవర్ ప్రోగ్రామ్ రాసినప్పుడు ఒక వైట్ లైన్ పైనే అది ఫాలో అవుతూ వెళ్ళడానికి కారణం ఆ సెన్సార్స్. అండ్ ఫ్రంట్లో ఉన్న ఈ బిగ్ ప్రాక్సిమిటీ సెన్సార్ అనేది లాంగ్ డిస్టెన్స్ని కూడా డిటెక్ట్ చేయగలుగుతుంది. ఓకే. అండ్ ఇక్కడ మనకి 16:2 LCDs యూస్ చేసాము. ఇక్కడ మనకి 2 టైప్స్లో పవర్ సప్లై ఉంటుంది. ఒకటి బ్యాటరీ రీఛార్జబుల్, ఇంకొకటి వచ్చి ఆక్సిలరీ పవర్ సప్లై. బ్యాటరీ BATT AX. ఇంకా సీరియల్ కమ్యూనికేషన్ USB కేబుల్ యూస్ చేసుకొని PC టు దీనికి కమ్యూనికేషన్ జరగవచ్చు. ఓకే. USB పోర్ట్స్ ఎక్కడ ఉన్నాయి దీనికి? బ్యాక్ సైడ్ పవర్ జాక్ ఉంది కదా, పైన కింద వచ్చి పవర్ సప్లైకి, పైన వచ్చి కమ్యూనికేషన్ పర్పస్కి. ఇంకా ఫ్లిప్ చేసినప్పుడు కింద మనకి బ్యాటరీ కనిపిస్తుంది, మోటార్స్ కనిపిస్తుంది. ఈ మోటార్స్ని బేస్ చేసుకొని వీల్స్ని రొటేట్ చేసుకుంటాము. ఓకే. ఈ కింద ఉన్న రెడ్ లైట్స్ అనేది లైన్ని డిటెక్ట్ చేస్తూ ఉంటుంది. దాని బ్రైట్నెస్ బేస్ చేసుకునేసి మనం ఇచ్చే ప్రోగ్రాంలో అది ఎలాంటి టైప్ ఆఫ్ కలర్ని డిటెక్ట్ చేస్తుందో దాన్ని బేస్ చేసుకొని మూమెంట్ అనేది జరుగుతుంది. ఫర్ ఎగ్జాంపుల్ మనం బ్రైట్నెస్ని వైట్ కలర్లోకి సెట్ చేసుకున్నాము అంటే వైట్ లైన్ అది ఫాలో అవుతూ వెళ్తుంది. ఇప్పుడు మనం బ్రైట్నెస్ని బాగా డార్క్ చేసుకునేసి బ్లాక్ కలర్ సెట్ చేసుకున్నామంటే బ్లాక్ లైన్స్ని ఫాలో అవుతూ వెళ్తుంది. ఇది సెన్సార్స్ వచ్చి IR ప్రాక్సిమిటీ సెన్సారే, బట్ లాంగ్ డిస్టెన్స్లో ఉన్న ఆబ్జెక్ట్ని కూడా డిటెక్ట్